তো কিতা বন্ধুরা, কিতা খবর? আজকে নতুন আরেকটা ভিডিওর মধ্যে তোমরা সবরে স্বাগত। তো আজকে খাইরাম আমরা আম ভর্তা। আসলে আম ভর্তা বানার সুমি, আমরা আম ভর্তা মানে ভর্তা বানানির স্পেশালিস্ট। তো কিরকম আমরা আজকে আম ভর্তাটা খাই না খাই সব কিছু দেখাই। তার আগে বন্ধুরা কইয়া নি, তোমরা যারা এখনো আমারে চিনো না, আমি পূজা, তোমরা দেখরায় এইচডি পূজা ব্লগার চ্যানেলের ভিডিও। তো চলো বন্ধুরা, আজকের ভিডিওটা শুরু করি। বন্ধুরা, আমরা যতদিনও ভর্তা বানানি হয়, সব দিনও সুমিয়ে ভর্তা বানায়, কারণ সুমিয়ে খুব স্বাদ করি ভর্তা বানায়, আর আমরা থাকি আর কি সহযোগিতা করাত আর খানিত। আসলে আমি বহুত কমও খাই, তা শুকা উকা, তারাও বেশি খাইন, তবে লগে থাকি আর কি, কারণ এটারও একটা মজা আছে থাকার। খালি বন্ধুরা, ইকানো আম নাই, আরো আম আছে। ইকানো অইছে গি আরো আম ইগুন দিয়া আচার দেওয়া অইবো। তো ইকানো যত আম দেখরা সব দিছে আমার একটা বন্ধুয়ে। তো অসংখ্য ধন্যবাদ বন্ধু, যদি তুমি ভিডিওটা দেখিয়া থাকো, অত আম আমারে দেওয়ার লাগি। আর আচার বানাইয়া খাওয়াইমু তোমারেও। আর ইনো আসলে আজকে ভর্তা দুই দাগে অইতো, তার লাগি সুমিয়ে দুইটা বাটি লইয়া বইছে, নানি সুমি? এগুন কিতা ফলিয়া অইতো, আর এগুন বলে আরো কিতা কুড়াইয়া অইতো, তার লাগিয়া। তো যাই হোক, কিতা দুই দাগে বাটি। আর বড়দিয়ে কর আচার কে বানাইবো, ইকান বলে কওয়া অইছে না, আসলে আচার বানাইবো তাই। আমি অনো দুয়ারর সামনে বইয়া আর কি ফেরেত ফেরেত কররাম, অপেক্ষা কররাম যাতে আমগুনতা ভর্তা অইযিতো আর তোরা খাইলিতা। কিতা? না, না, ওই যে খাস তো কিছু করতে পারস না, খালি খাইতে পারস খালি। খানি অইছে কেবল থাকি বড় কাম। আর আমরে আচার দেওয়ার লাগি দেখো কিরকম ক্লিন করা লাগে, ইকান আমার বইনর কাছ থাকি দেখো। হয়, পরে ইয়ে রইব, তার মধ্যে মাটি চাটি। তে এর লাগি সাবান দি গুছাইতে নি। তে বিটি। এতারে সাবান দি চান করে। আছে, পরে এটা তো মরতো তো। তো এখন থাকি বন্ধুরা যত ব্লগ আইবো, সব ব্লগ আগে ইউটিউবে আপলোড অইবো, তারপরে পেজো আপলোড অইবো। তো যদি তাড়াতাড়ি ভিডিও দেখতে চাও, তাহলে অবশ্যই ইউটিউব চ্যানেলটা সাবস্ক্রাইব করিয়া রাখিও, আর পেজ ফলো করিয়া রাখিও, পেজো পরে আইবো। এখন সুমি আর এবাদি সুমিয়ে ভর্তার, মানে, নেক্সট লেভেলো গেছে গিয়া। আর এদিকে বড়দিয়ে আম আচার দেওয়ার লাগি আর কি, তাই ধইয়া উইয়া লইলার ট্রের মধ্যে। আচার বানাইতো তাই, জিকায় পিস কত বড় দিত আমরারে। না, তারাও তো খাইতা, তারাও তো একটা করে পাশে আছে। আর ভাই সুমিয়ে কুড়ার লগে একটা আসি দে। তো গেছে ভিডিওর মধ্যে বন্ধুরা আমি কইছিলাম যে চ্যালেঞ্জিং ভিডিও যতটা আইবো আগে থাকি সব আর একটা পেজর মধ্যে আইবো, যে পেজটা আমার মানে আমি বানাইলিছি পেজটা, তো সবরে লিংক দিয়া দিমু কমেন্টর নিচে। তো এটাও কইতে আছলাম যে হি পেজর মধ্যে হিন্দিতে ব্লগিং করতাম না সিলটি, পিওর সিলটি কোনটা, অবশ্যই তোমরা কমেন্টর মধ্যে জানাইও। চ্যালেঞ্জ ভিডিও কোন ল্যাঙ্গুয়েজে বানাইতাম। তো আমরা বন্ধুরা বইয়া ভর্তা বানাইতাম, বাদি গটগটি হুনিয়া গেলাম আর কি বরফ আনাত, তো বরফ আনিয়া এখন খাইরাম। আসলে এমনে এমনে বরফ নাই, বহুত কষ্টে চইল ধরিয়া কিন্তু আনছি। তো ইবাদি সুমির কুড়ানিও শেষর বাটো, আর এখন খালি লবণ মশলা দিয়া আর কি, এরপরে আমরা খাইলিতাম। আর ইবাদি বড়দিও কাটিয়া জমাইলিছে, তাইরও থুড়া বাকি আরো কাটার। আসলে বন্ধুরা, ভর্তার তার মানে আমুং কুড়ানি ওয়া আমরা শেষর বাটে আইয়া মনো অইছে যে লেবু পাতা লইছি না, মানে লেবু পাতার কুড়ি, তার লাগি এখন আমি আইলাম লেবু পাতার কুড়ি নেওয়াত। আর ওই যে বন্ধুরা, কয়দিন আগে বুট গেছে, বুটর দিন যে আমরা লাগাইছিলাম ওয়ান বুট ওয়ান ট্রি, ওইখানো আর একটা গাছ, এরপরে এখানো আর একটা গাছ। তো দেখা যাউক গাছ বড় অউক, এখন লেবু পাতার কুড়ি লইলাই। হ্যাঁ, তাই তো ভর্তা বানাইয়া অপেক্ষা কররা। তো মাত অইছে গিয়া কুড়ি নাই, খালি লেবু দেখি, আর লেবু ধরিলছে। আর আমি কুড়ি কই থাকি পাই? দেখ, কুড়ি পাইলিছি। আর এই আমর সিজনো কাঁচা আম দি ভর্তা খাওয়ার মজাটাও আলাদা। তোমরা কে কে ভর্তা খাইলিছো অবশ্যই কমেন্ট করি জানাইও। আর আমরা বাড়িত ভর্তা খানি অয়, কিন্তু আমি থাকি না আর কি। বেদি বন্ধুরা, সুমিয়ে আম ভর্তা বানাইয়া তাই রেডি করি দিছে। এখন খানির পালা। তো ফাইনালি বন্ধুরা, আমরার আম ভর্তা রেডি অইয়া হকলে মিলিয়া এখন বইয়া খানি চলের। দুঃখর বিষয়, আমি খাইতাম নায়। মরিচ দিয়া গাড়ি গেছে না ওটা। কিতা? অত শুকা মরিচ বেশি, বেশি। খার তো খার, আর সুমিয়ে কষ্ট করি বানাইছে তো বানাইছে, আর কমেন্ট মারে। রস পাইয়া মরি যার। কমেন্ট মারে। এ, কিতা? কিতার? এখানের মধ্যে সর পড়তো আছিল। সর? একটু বেশি করিয়া, অয়। আচ্ছা, আর? তারপরে একটু মিষ্টি হইতো আছিল আর একটু। মিষ্টি? আর শুকাটা একটু কম হইলে ভালো আছিল। আচ্ছা। খার তো খার আরো অনো বদনাম গা। তো বর্তা বর্তা বন্ধুরা, আমরার আজকের লাগি খানি শেষ। দেখা অইবো নতুন কোনো ভিডিওর মধ্যে, নতুন কোনো জায়গা, তার নতুন কোনো কিছু নিয়ে। ততক্ষণের লাগি বন্ধুরা, tata, bye bye.